부드럽다. 부드럽다. 네. 주행감이. 네. 자, 힘을 써지니까 부드러워진 거예요. 이 출력이 좋아지니까 부드럽게 연하게 나간다는 얘기죠. 네. 네. 자, 여기서도 이렇게 치고 올라갈 때 틀릴 겁니다. 아, 다르네요. 어떻게 달라요? 원래는 예. 뒷당김이 항상 따라왔어요. 원래는 예, 예. 이렇게 엑셀링을 할 때. 예. 근데 엑셀링을 이렇게 얘가 약간 섬세하게 엑셀링을 예. 할 때 누를 때 이제 눌러가면서 예. 이제 속도가 이제 따라 붙는 느낌. 아, 따라 네. 붙는 느낌? 네네네. 전에는 답답하고, 예? 꿀렁이면서, 예? 꿀렁이면서 그렇죠. 그냥 뒷당김이 심하고, 네네. 막 그런 현상에 내의 순정이 그래요, 순정이. 맞아요. 순정이 작아. 네. 근데 그게 보완이 다 돼버립니다. 이 장착을 하면, 이 와류기 장치를 하면 바로 흡기와 배기압 이 조절을 잘 맞췄기 때문에 이게 제품이 뛰어나야 이런 현상이 일어나요. 예? 그러니까요. 의지짠한 제품을 장착하면 못 느끼는 것도 있지만 네. 이것을 내일은 우리가 많이 장착을 해봤기 때문에 경험이 많아요. 그렇기 때문에 자신있게 저희가 이렇게 판매와 소비자들한테 장착하면 바로 느낌을 바로 전달할 수가 있습니다, 이게.